안녕하세요, 반갑습니다. 저는 MC 딩동입니다. 네. 작가님이 네. 여기 들어가셔서 편하게 하면 돼요. 근데 너무 막 네. 하지 말라고 네. 저한테 그러셨는데 네. 왜 저는 하면 안 되죠? 저는 왜 하면 안 돼요? 자체적으로 준비한 효과음입니다 지금. 네, 그렇습니다. 기업 행사를 간다. 네. 다 같이 대표님이라고 외쳐주세요. 하나, 둘, 셋. 대표님. 대표님. 자, 대표님. 자, 대표님이 입장을 하고 있습니다. 여러분, 뜨거운 박수 부탁드리겠습니다. 그리고 꽃가루를 쫙 뿌리죠. 야. 장군이 딱 와요. 장군 딱 오면은 뭐 빰빠라밤 빰빰빰 우리 그런 거 안 하죠. 자, 장군님이 내리십니다. 장군님. 별빛이 내리는 야 인정. 여기 별이 그냥. 네.